가을만 되면 기침이 잦고 목이 칼칼해지죠. 이건 단순한 환절기 증상이 아니라 호흡기 질환의 시작일 수 있습니다. 건강을 지키려면 5가지 습관을 꼭 기억하세요. 첫째, 하루 1.5리터 물 마시기. 둘째, 실내 습도 50% 이상 유지하기. 셋째, 배, 도라지, 생강, 꿀 같은 전통 건강식 챙기기. 넷째, 하루 10분 복식 호흡으로 폐활량 늘리기. 다섯째, 충분한 수면과 스트레스 관리하기. 좋은 음식은 배와 꿀, 도라지와 대추 같은 조합이지만 튀김 술탄산음료는 호흡기를 해칩니다. 가을철 호흡기 건강, 작은 습관이 답입니다. 알상TV와 함께 시작해보세요.